ఓవర్ ద పాస్ట్ ఫ్యూ ఇయర్స్ అంటే క్యాన్సర్ వచ్చే వాళ్ళ రేట్ పెరుగుతుందా? తగ్గుతుందంటారా సార్? క్యాన్సర్ ఇన్సిడెన్స్ డెఫినెట్లీ పెరుగుతుందమ్మా. మనకు ప్రపంచవ్యాప్తంగా చూస్తే క్యాన్సర్ ఇన్సిడెన్స్ మనకు పాపులేషన్ పెరుగుతుంది. దాన్ని బట్టి వచ్చే ఈ పరిణామాల వల్ల కూడా మనకు క్యాన్సర్ ఇన్సిడెన్స్ పెరుగుతూనే ఉంది. సో, మన హైదరాబాద్ అండ్ తెలంగాణలో కూడా మనకు రిజిస్ట్రీలో మనకు ఇన్ని సెంటర్స్ వచ్చినా కూడా క్యాన్సర్ ఇన్సిడెన్స్ అనేది పెరుగుతుందని అందరం గమనిస్తున్నాం. సో, కారణాలు ఏంటివి అనేది అగైన్ మనం ప్రూవ్ చేయలేం, కానీ ప్రాబ్లీ మనకు మొత్తం జరుగుతున్న ఎన్విరాన్మెంటల్ చేంజెస్ కానీ, మనకు డైటరీ చేంజెస్, మోర్ యూజ్ ఆఫ్ పెస్టిసైడ్స్. ఐ థింక్ మొన్న రీసెంట్గానే మనకు ఒకటి బ్రెస్ట్ క్యాన్సర్ ఎందుకు పెరుగుతుందనేది చూస్తున్నాం. సో, దాంట్లో మనం తినే ఆహారంలో ఉన్న ఈ పెస్టిసైడ్స్ కానీ వాట్ ఎవర్ వీఆర్ యూజింగ్ దట్ ఈస్ రిఫ్లెక్టెడ్ ఇన్ ద టిష్యూ. సో, మనకి వాతావరణం అనే ప్రభావం డెఫినెట్గా ఉంది. అది ప్రూవ్ చేయడం ఎలా అనేది చూస్తున్నారు, అది పరిశోధనలో.